1. 4. 5. 5. 5. 잘 쓰겠습니다. 술이 들어간다 쭉쭉. 이제 시작이에요. 본격 게임은 이제 시작이에요. 게임 하지 말자. 나 게임하는 거 싫어요. 지배인 어떤 게 준비되어 있습니까? 첫 번째 준비할게요. 가사 듣고 노래 배운 거 맞추기. 이거 좀 재밌어요. 따지다 보니까. 원석에서 아주. 한소리 버전. 한소리. 자 갈게요. 아니 아니야. 안 간 게 아니야. 실수로 못 갔어. 그거는 변사 아니야? 저거는 누구도 모르겠다. 내 얘기를 들어봐줘. 학교를 가는 길에 시계를 들여다보니. 이게 웬일이. 이 시간대 왜 다 내 걸 듣는 거야. 오경 보듯이. 결국 난 모든 기록을 깨고. 내 이름을 새기고. 무슨 노래야. 멋있게 걸어 나오는데. 아 버스를 놓쳤어. 다 왔어 이제. 봤어. 학. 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 정답. 냥엘냥 학교를 안 갔어. 버스를 놓쳤어. 학. 학. 학교를 안 갔어. 이거 되게 재밌다. 재밌다. 게임 하지 말자. 나 게임하는 거 싫어요. 최민수 버전으로 갑니다. 이렇게. 슬퍼하는 날 보고. 그녀는. 내 안에 있어. 곁에 없을 뿐이야. 난 그대를 기다려 눈물을 갖추면 오늘 지나갈 거라고 생각했어. 그냥 하는 거잖아. A형. 베이전 나의 깃가를 간지럽히는 건 베개를 적시며 흐르는 눈물 뿐. 눈물 뿐. 오케이. 정답. 업타운의 내 안에 그대. 정답. 이렇게 베개를 적시며 추억 속에 담기네. 손님. 네? 죄송한데 돈은 있으신 거죠? 지금 한 6병 채랬어. 게임 하지 말자. 게임 하는 거 싫어요. 쌈디 버전 갈까? 한 번 가볼까? 쌈디. 쌈디 들어와라. 쌈디야. 쌈디 왔나 왔나 왔다. 준비됐다. 톤 좀 비싸지? 간다. 아름다운 한 배. 무너진 자신감에 난감하다. 신구 선생님. 정답. 양동구 골목길. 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 게임 하지 말자. 좀비 버전. 이거 맞춘다. 이거 맞춘다. 그런데. 나. 자꾸 생각한다. 내가 너에게. 마지막 사랑인 것처럼. 마지막처럼. 몰라. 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 내가 너에게. 정답. 블랙핑크의 마지막처럼. 구산 어무탕 당첨. 자 여러분. 건배 한 번 하시죠. 다 같이. 원샷. 원샷. 원샷? 이 형이랑 손 못 먹겠네. 이래서 제가 맨날 막. 저희 지금 아홉 병째인가요? 취했네? 쟤는 로꼬 왔어. 너무 재밌는 거 하나 하자. 싱싱싱 믹스 게임이라고 있어요. 어? 가수와 노래 제목을 맞추는 게임. 선한 로꼬랑 팀 먹고. 그럼 우리가 이길지. 우리가 이길지. 아 게임 하지 말자. 나 게임하는 거 싫어요. 일단은 두 분이서 원하는 또. 안주 하나 좀 선택해 주세요. 고추 튀김. 고추 튀김 맛있겠다. 우리는 뭐야 우리는. 떡볶이 갈게요. 떡볶이 갈게요 우리는. 자 첫 번째 문제 주세요. 주세요. 형 일단 소녀시대 지. 사랑 쥐야? 윤도은 밴드의 사랑 쥐야? 아 네. 정답. 정답. 야. 자 윤도은 밴드의 사랑 쥐. 에픽하이의 우산. 소녀시대 지. 모자의 우산이. 우산이 포선을 안 눌렸는데? 부산이 뭐야. 하루는 새 빗물이. 그리고 인기이. 말하지 말자 게임하는 거 싫어요. 칩и. 청 Дronуб 느낌이에요. 한 번에 하나. 웨일. 정답. 로코 나왔어. 이솔라의 처음 느낌 그대로. 그렇지. 지코의 아무 노래, 박재범의 좋아. 정답! 아니 이거는 젊은 사람들이 더 잘 맞추네. 야 이 형 귀가 꽉 막혔네. 그럼 우리가 이겼지. 우리가 이겼지. 2점짜리로 가줄게요, 대신. 자 이거는 2점짜리로 갈게요. 고마워요. 예능이구나, 우리. 어제 봤습니다. 3 4 룰라. 하나는 모르겠네. 정답! 자 룰라의 3 4. 버즈의 가시. 로꼬야? 로꼬야? 로꼬화사? 와! 우리 로꼬 잘한다. 여기다 로꼬 올게요. 아니 얘 노래 섞으면 어떡해요. 내 노래를 섞든가 차라리. 고추튀김 이게 귀한 튀김인데. 맛있네. 맛있어요. 예보가 들어왔는데 로꼬 팬클럽 이름이 로꼬 추에요? 네 로꼬 추인데. 아 로꼬 추. 로꼬 추에요. 추. 로꼬의 뿌가 아니라. 로꼬의 뿌가 아니라. 로꼬? 로꼬 추. 아니 뭘 추. 시원하게 얘기하네. 방과 음악 사이의 메인 이벤트입니다. 우리 양지배인만 이기면 양주를 무조건 줘요. 양주를 했나. 안주를요. 양주를 줘요? 양지배인 이겨라 야야야. 양지배인 이겨라 야야야. 양지배인 이겨라 야야야. 양지배인 이겨라 야야. 양지배인 이겨라 야야. 가다나도 우진한 날도. 몰라 두놈 좋아. 아무것도 못해준 너의 생일 어쩌면. 해 주고 싶어도 이제 넌 내 곁에 없구나. 바람아 불어라 복자한 얘기들 이 세상은 그보다 잘 살아 되라고 나의 사랑이자 컴바 아 눈물을 흘렸어 자 점수요 노래를 너무 잘 불러서 진영이 기절 아 스트레스 풀었어요 맥주 동량하던 시절 떠올리면서 5천원이라는 노래 5천원이 없어서 맥주를 사먹을 수가 없었어요 네 오늘 많이 먹고 가 오늘 맥주 원오파라 저 한잔 한국 구워보겠습니다 거의 혀가 다 닿는데 혀 얻고 왔네 지갑에 분명히 정확히 5천원이 있었는데 5천원으로 뭐 했을까? 골목길 빵 가게 들어가 담배 한갑을 샀는데 그 와중 내게 지어준 거스름똥겨 그들은 또 겨우 500원짜리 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 오 아줌마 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 전세산인데 오 천원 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 내가 미안한다고 어쩔 수 없다고 너의 손잡은 채 나는 울고만 있었지 길 기다림을 내겐 사랑을 주지만 너에겐 아픈만 남긴 것 같아 이런 날 용서해 바보 같은 날 언젠가 힘든 이 길이 끝이 나는 날 그대 곁에서 내가 눈 감는 날 기억해 나의 사랑은 네가 마지막이었던 건 처음 끝날처럼 오, 멋졌어요 쏟아냈어, 쏟아냈어 점수요 얘가 무조건 100점이야 이거는 81점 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 나 진심으로 부러웠는데 나 눈물 났어 그리고 저희가 영업시간이 10시 이전에 망감해야 되잖아요 지금 9시 10분이기 때문에 오늘 특별히 저희랑 함께해주신 분들이 끝까지 밝게 응원해주시고 해가지고 신곡 한 번 선물로 하나 부를 수 있을까, 맨정신은? 맨정신이 아니신데 헤라야, 우리를 했어 슬로운 파티 슬로운 파티 forever yeah 날 향해 쏟아지는 기대와 칭찬 기분 좋은 말만 해주려는 날 위한 이 시간 그 속에서 나는 숨이 좀 막히는 듯해 나 잠깐 방에 들어가서 쉬고 있을게 이 파티 주인공은 나라고 하지만 너네가 더 신난 것 같아 보여 근데 일찍은 가지만 나 혼자 갈수록 시끄러운 것도 물론 나 없어도 잘못 놀 거야 나 집에 가기 전에 불러 파티 forever 되게 쉬워요 파티는 forever 영원해야 돼 파티 너무 쉽잖아 forever 오케이 마 파티 forever yeah oh 통화 fury forever 퍼웨어 퀸드기아 때려받아 자연스럽게 반가워 음악사이 너무 재밌어 많이 사랑해주시고 TV의 전기편성 기대합니다 오태라 화이팅 태러짱 태러짱 워우 원 준비 엄지 다음 영상에서 만나요.